ഒരു കാര്യം ഞാൻ ചോദിക്കും, കുട്ടി കറുപ്പും വെളുപ്പും എന്നൊക്കെ ഉണ്ടോ? കറുപ്പും വെളുപ്പൊന്നും ഞാൻ നല്ലോണം വെളുത്തിട്ടൊന്നല്ലോ, അപ്പൊ എനിക്ക് അങ്ങനത്തെ പ്രശ്നങ്ങളൊന്നുമില്ല. എനിക്ക് ചിരി ഭയങ്കര ഇഷ്ടമായി. உனக்கு ஒரு கவிதை சொல்லுவேன் பெண்ணே. தண்ணியில சக்கரை போட்டா அது சக்கரை தண்ணி, நீ தான் என்னோட கனவு கண்ணி. അപ്പൊ ചേട്ടൻ ലവ് അറ്റ് ഫസ്റ്റ് സൈറ്റിൽ വിശ്വസിക്കുന്നുണ്ടോ? ലവ് അറ്റ് ഫസ്റ്റ് നൈറ്റാ? காம கனவு கர்ணனே. ഹലോ അങ്കിൾ. നല്ല മുഖമുള്ള ആൾ സ്വീകരിക്കും, നല്ല മനസ്സുള്ള ആൾ സ്വീകരിക്കും. என்னம்மா நீங்க இப்படி பண்றீங்களாம்மா? ബോയ് ഫ്രണ്ട് ഉണ്ടോ? ഇല്ല. ഇല്ലേ? நீ இருக்க கிளாமர எல்லாம் டெக்னாலஜி. நம்ம 2 பேரையும் ஒன்னா சேர்க்கும் செல்ஃபி கேமரா. இந்த பாட்டு உனக்கு சேரையம்மா காதல் தோதர. நோட் பண்ணுங்கப்பா பின்றாம்பா. மயங்கிட்டவும் அழக பார்த்து ஒய்ந்துட்டவும் ட்ரெஸ்ஸை பார்த்து உலக அழகியா இல்ல உள்ளுர அழகியா? நான் என்ன பண்ணுவேன் பெருமாளே.